여러분 안녕하세요. 오늘은 우리 주변 산과 들에서 흔히 볼 수 있는 귀한 약초, 골담초에 대해서 말씀드리겠습니다. 골담초는 보통 키가 1m에서 2m 정도 되는 작은 나무, 그러니까 관목인데요. 봄이 되면 노란 꽃이 아주 곱게 피어납니다. 그런데 재미있는 점은 이 꽃이 처음에는 황금빛을 띠다가 3에서 4일이 지나면 젓갈색으로 변한다는 거예요. 그래서 예전부터 금작화라고 불리기도 했습니다. 꽃이 마치 작은 새가 앉아있는 모습 같다고 해서 붙여진 이름이지요. 골담초는 우리나라 중부와 남부의 산지에서 자라거나 재배되는데 가지가 곱게 뻗거나 뭉쳐서 나고 잎은 짝수로 달리는데 도란형이라 끝이 둥글거나 살짝 오목하게 들어간 모습입니다. 종자는 열매 안에 들어있긴 하지만 사실 결실이 잘 안되기 때문에 약재로는 주로 뿌리와 꽃, 줄기를 사용합니다. 이 골담초는 약효가 참 다양한데요. 먼저 꽃을 보겠습니다. 꽃은 금작화라고 불리면서 피로 회복에 도움이 되고 혈액을 잘 돌게 해주며 위장을 튼튼하게 해주기도 합니다. 또 신경통이나 저린 증상에도 쓸 수 있습니다. 한편 뿌리는 골담초근이라고 부르는데 폐를 맑게 하고 혈액순환을 도와주며 기침이나 고혈압, 두통, 관절염에도 좋다고 전해집니다. 옛날에는 이 꽃과 뿌리를 넣어 식혜를 담가서 신경통이나 관절염 치료에 사용하기도 했습니다. 골담초는 특히 우리 몸의 심장과 비장, 그리고 폐에 작용한다고 알려져 있습니다. 그래서 혈액순환이 원활하지 않거나 호흡기가 약한 분들에게 보조적으로 도움이 될 수 있는 것이죠. 섭취 방법은 양을 잘 지키셔야 하는데요. 꽃은 하루 20g에서 30g, 뿌리는 50g에서 80g 정도를 물 900ml에 넣고 절반이 될 때까지 달여서 하루에 두세 번 나누어 식후에 드시면 됩니다. 만약 외용으로 쓰실 때는 꽃이나 뿌리를 찧어서 환부에 붙이면 신경통이나 타박상에도 효과가 있습니다. 다만 꼭 주의하셔야 할 점이 있습니다. 모든 약초가 그렇듯이 무턱대고 많이 쓰면 오히려 해가 될 수 있습니다. 특히 연세가 있으신 분들은 다른 약을 드시고 계실 수 있으니 반드시 전문가와 상의하시고 사용하셔야 합니다. 오늘은 이렇게 골담초라는 약초에 대해 알아보았습니다. 봄에 산책하시다가 노란 꽃이 피어 있는 걸 보시면 아, 저게 바로 예로부터 우리 조상들이 약으로 쓰던 골담초구나 하고 떠올려 보시면 좋겠습니다. 자연을 알고 가까이 하는 것만으로도 건강은 한층 더 가까워진다는 사실 잊지 마시고요. 여러분 모두 건강하시길 바랍니다.